สวัสดีเด้อจ้า พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน กล้องพันอัดเลยเนาะค่ะเนาะ เอื้อยก็เลยปล่อยเลยเนาะ ฟังเสียงพี่นกพันร้องเพลงเนาะค่ะ มาค่ะ มาค่ะ มากินกาแฟนำเอื้อยเนี่ยจ้ะเด้อ ตั้งกล้องสูงพอดีค่ะ เบิ่งดู เรื่องของเรื่องพันกำลังน่ะ ตั้งปรับกล้องพัน กล้องพันอัดเนาะค่ะเนาะ เอื้อยก็เลยบ่ไปยุ่งพันเนาะ บ่เป็นเตอ คักเลยค่ะ กล้องเอื้อยนี่ก็ได้ ลางเทื่อหันเฮ็ดกุ๊กกิ๊กกุ๊กกิ๊กอยู่พัน หันแบบพันขึ้นตัวแดงๆแล้วเนาะค่ะเนาะ ก็คือพันอัดแล้วก็เลยปล่อย ดีคือกันค่ะ ได้เห็นตัวผู้เจ้าไว้เฮ็ดเตอเด้อเนาะค่ะเนาะ ลางเทื่อมัน เฮาบ่ได้ตั้งเจอนี่ก็เบิ่งก็แปลกดีเด้อค่ะ เองใส่ให้ฟังเนาะค่ะเนาะ ดอกไม้พันน่ะร่วงเลยบัดนี้ อุ้ย กาแฟก็จะแม่นหอมนะจ๊ะเนาะ มาค่ะ ฮูบกาแฟนำกันเด้อ ชื่นใจค่ะ มื้อเช้านี่มันเป็นอากาศเย็นเลยค่ะ หนาว หนาวมันมีลมเนาะค่ะเนาะ เป็นอากาศเย็นๆค่ะ อันนี้มันสิบ่ายๆแล้วเด้อค่ะ บ่าย 2 บ่าย 3 ละ พอมีแดดออกแล้วเป็นอากาศอุ่นๆ ได้หน่อยนึง ก็ลมมีคือเก่าเนาะ แต่ว่ามันสิ เวลาแดดออกเนาะค่ะเนาะ มันก็จ้าๆ มันก็แสงแดดมันก็อุ่นๆเนาะค่ะ มันก็เลยเป็นอากาศที่ว่าสดชื่น เป็นอากาศดีไปในตัวว่างั้นเถอะปะ เพื่อนบ้านเพิ่นเอาอันสัตว์เลี้ยงไปปล่อย ปล่อยทุกนำ พากันย่างนำเนาะค่ะเนาะ อ้าว ลมพัดเย็นๆ มีแฮง มีแฮงค่ะ อ่ะ คลิปนี้บ่ได้เว้าแต่เลยเยอะเนาะค่ะเนาะ ได้ยินเสียงลมอยู่บ่นี่ค่ะเนี่ย ลมพัดก็ชื่นใจเนาะจ้ะเนาะ กาแฟก็หมดไปอีกถ้วยหนึ่งค่ะ อ่ะ มุมมันดอกไม้สีส้มเอ้ยก็เริ่มนะ ดอกนะเริ่มบานนะคะ ออกจะสีส้ม ดอกสองดอกแล้วมันออก จักหน่อยก็เต็มนึงนะคะ มุมนะ อันนี้ออกบานแล้วสองดอกค่ะ หนึ่ง สอง จีที่มันกำลังนะขึ้นก็กำลังนะเริ่มบาน เพราะมันบานได้หลายเอ้ย จังนะถ่ายลงก็ ลางเทื่อไปนั่งกินกาแฟอยู่หม่องหั้นเนาะค่ะเนาะ มันก็คืออีกบรรยากาศหนึ่งแม่นบ่คะ ลมเย็นๆ ก็มีแฮงเนาะค่ะเนาะ ลางเทื่อก็การเว้าก็บ่จำเป็นต้องเว้าเยอะแม่นบ่คะ เอ้ยว่า ลางเทื่อนั่งอยู่ก็จิบกาแฟไปนำ ก็นั่งจึ้งไปนำค่ะ เบิ่งธรรมชาติรอบตัว แต่ละมื้อก็ถึงแม้มันจะเป็นบรรยากาศต้นมงต้นไม้คือเก่า แต่ว่าแต่ละมื้อก็อีกบรรยากาศหนึ่งเด้อค่ะ เอ้ยว่า สำหรับเอ้ยตุ๊กตาเนี่ย ลางคนเพราะว่า โอ้ย ละเว้าเติบไปเต็ก เอ้ยตุ๊กตา ก็เว้าให้ฟังม่วนๆ ค่ะ เว้าคุยก็คุยนำกันเนาะค่ะเนาะ กินกาแฟคุยกันแม่นบ่คะ ดื่มกาแฟแล้วก็จิบกาแฟก็ตามแต่ว่าคำเฮานะเว้าเสนอเนาะค่ะเนาะ หามุมใดมุมหนึ่งที่เฮานั่งกันแล้วก็คุยกันเนาะค่ะเนาะ เล็กๆ น้อยๆ ก็จนกว่ากาแฟน่ะหมดแล้วก็สวัสดีกันไปแม่นบ่คะ อันนี้กาแฟเอ้ยก็หมดถ้วยแล้วเด้อค่ะ เอ้ยก็มีแต่อวยพรให้ทุกบ้านเนาะค่ะเนาะ เพื่อนๆ ทุกบ้านทุกคนเนาะค่ะเนาะ มีความสุขค่ะ ประสบความสำเร็จนำสิ่งที่ตัวเองทำเนาะค่ะเนาะ แล้วก็ไปให้ถึงจุดที่เฮาต้องการค่ะ จุดไปยืนอยู่บนความฝันที่เฮาฝันไว้ว่างั้นเถอะปะ อ่ะ ก็คือมีความสุขเนาะค่ะเนาะทุกคนเนาะ แล้วก็เอ้ยตุ๊กตาพาฝันก็สิบอกว่าขอบคุณหลายๆ นะคะเด้อที่เข้ามาทักทายเอ้ยค่ะ ที่เข้ามาแวบๆ แวมๆ เห็นหน้าแล้ว อ่ะ นี่หน้าเอ้ยตุ๊กตาพาฝัน ปักดอกไม้สีใหญ่ๆ ซะเนาะค่ะเนาะ เว้ากันลางเทื่อก็เว้าหลายลางเทื่อก็จักละเว้าแต่เลยก็มีค่ะ ก็บ่ต้องถือกันเนาะค่ะเนาะ ฟังกันม่วนๆ ค่ะ ฟังแต่เสียงก็พอค่ะ คำว่าฟังภาษาญ้อบ่เข้าใจก็ ฟังแต่ลาวเสียงลาวเว้าก็ปานเสียงดนตรี ปานเสียงร้องเพลงว่างั้นเถอะปะ คิดเอาแบบนี้ซะเด้อค่ะ สบายใจแม่นบ่คะ สบายใจเราแม่นบ่คะ อ่ะ เอ้ยก็บอกว่าพ้อกันคลิปหน้าเด้อจ้า สวัสดีเด้อจ้า